సూర్యుడు శబ్దం చేస్తున్నాడు. నిజం. ఆ శబ్దాన్ని మీరెప్పుడైనా విన్నారా? అసలెప్పుడన్నా ఊహించారా ఇలా ఉంటుందని? నక్షత్రాలు కూడా శబ్దం చేస్తాయని మీకు తెలుసా? ఎప్పుడైనా విన్నారా లేదా? అయితే చివరి వరకు వినండి, మిస్ అవ్వకండి. చెవులు జాగ్రత్త. సూర్యుడు, ఇతర నక్షత్రాలు హగబగా మండుతూ ఉంటాయని తెలుసు. కానీ వాటి నుంచి శబ్దం కూడా వెలువడుతుందని బర్మింగ్హామ్ యూనివర్సిటీ ప్రొఫెసర్ చాప్లిన్ బిల్ చెప్పారు. సోదంతా ఎందుకు, సౌండ్ వినిపించు అంటారా? హలే వాళ్లే, ఆగండి గురు, పూర్తిగా తెలుసుకోండి. సూర్యుడు, ఇతర నక్షత్రాలు బయట పొరల్లో సహజంగానే ధ్వని పుడుతుంది. ఆ ధ్వని అక్కడే చిక్కుకుపోవడంతో బయటి పొరల్లో ప్రతిధ్వని ఏర్పడుతుంది. సూర్యుడితో పాటు ఇతర నక్షత్రాలు కూడా శబ్దం చేస్తాయని, సూర్యుడి కంటే రెట్టింపు పరిమాణంలో ఉండే నక్షత్రాల శబ్దం చాలా చిన్నగా ఉంటాయని నాసా క్లెపర్ మిషన్ గుర్తించింది. ఆ శబ్దాలను ఇప్పుడు విందాం. సూర్యుడి నుంచి వచ్చే శబ్దం ఇలా ఉంటుంది. సూర్యుడి కంటే పెద్దగా ఉన్న నక్షత్రాల్లో సంకోచ వ్యాకోచాలు చాలా నెమ్మదిగా జరుగుతాయి. వాటి నుంచి వచ్చే శబ్దాల స్థాయి కొంచెం తక్కువగా ఉంటుంది. నాసా క్లెపర్ పరిశోధనల్లో గుర్తించిన ఈ నక్షత్ర శబ్దాన్ని వినండి. సూర్యుడి కంటే ఈ నక్షత్రం రెండింతలు పరిమాణం ఉంటుంది. విన్నారుగా? అయితే శాస్త్రవేత్తలు ఈ శబ్ద తరంగాలను బట్టి నక్షత్రాల పరిమాణాన్ని, వాటి వయసును అంచనా వేస్తారు. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ చూస్తారే కానీ సబ్స్క్రైబ్ కొట్టరే? కొట్టండి, బెల్ కూడా కొట్టండి, సరేనా? ప్లీజ్ సబ్స్క్రైబ్ VCR Multiplex.